안녕하세요, 여러분. 오늘 제가 소개할 아이템은 미핀 일루전 슬래시 XUL 초경량 스피닝 캐스팅 무드입니다. 이 낚싯대 하나면 완벽한 낚시 경험을 선사해줄 거예요. 가장 마음에 들었던 점은 바로 그 가벼움이에요. 0.8g에서 1.8g까지 던질 수 있는 범위가 넓어서 다양한 상황에서 사용할 수 있답니다. 그리고 조인트가 두 개라서 휴대성도 뛰어나고 액션이 느리기 때문에 초보자도 쉽게 다룰 수 있어요. 덕분에 낚시의 재미를 두 배로 느낄 수 있겠죠? 이젠 즐거운 낚시 시간만 남았어요.